go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma and we get something back. Bless you. Yeah. Thank you. Perfect. 했던 게 맞고. 근데 그렇게 못했다는 게 참 아직 난 멀었구나. 덜 성장했구나. 내가 30살? 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 혼자서 재치기하는 잠시만요. 수영 씨. 아, 네, 안녕하세요. 우리 태태 친구. 이거 진짜 놀랍다. 야, 이걸 듣는 것도 대박이다. 비밀인 줄 알았는데. 야, 이건 거의 뭐. 이건 싫었어, 이거 되게 싫었어. 우리 5점이야, 지금. 5점이 득이야. 있지? 꽃. 너에게 어울리는 시 제목을 들어줄게. 껍데기가 시럽군요. 자. 생각합니다. 그래서 퍼센테이지 운동을 제가 여기서 왜 꼭 여기서 멈추는 거야? 왜 자꾸 여기서 멈추는 거야? 넌 왜 재채기를 해? 갑자기 야, 공기가 안 좋나 봐. 공기가 안 좋다. 끝나갔는데 참 올 한 해 너무 많은 영광스러운 일들이 있어가지고 진짜 잊지 못할. 여러분 재채기한 거야? 참 어이가 없네. 지금 연차를 먹더니 재채기도 해. 진영 같아요. 죄송한. 저 완전 진영인데 저거. 어리다. 으이씨다.
아이고, sorry. Thank you. Bless you로 외쳐. 아무튼 저희 세계 최초로 이런 상을 받게 됐. 한 잔은. 한 잔. 이게 없네. 이게 없네.